ఏ ప్లస్ బి హోల్ స్క్వేర్ ఈజ్ ఈక్వల్ మిసాల పిల్ల నీ ముక్కు మీద కోపం ఇంకా తగ్గాలే పిల్ల. అబ్బాయిల టెర్రస్ మీద మస్తు పీసుకున్నదిగా మంచిగా ఆడుకోవచ్చు. ఏ ప్లస్ బి హోల్ స్క్వేర్ ఈజ్ ఈక్వల్ రాను బొంబాయికి రాను రాను బొంబాయికి రాను రాయ రాయే పిల్ల నీకు ఎగ్జామ్స్ లో పెడతా చిట్టీలు తీసుకొస్తా. ఓర్ని అవ్వ చదువుకుందామంటే మొత్తం ట్రెండింగ్ సాంగ్స్ గుర్తుకొస్తున్నాయి. సైన్ టీటా ఈజ్ ఈక్వల్ కాస్ టీటా కాస్ టీటా ఈజ్ ఈక్వల్ కాత్యాయిని నన్ను లవ్ చెయ్యవే నువ్వు లేకపోతే నేను లేనులే. హలో హలో ఓ కాత్యాయిని మీ అయ్యను నేను భయపడనే. మమ్మీ వేస్ట్ పిల్లవాడు చదువుకుంటలేడే పాటలు పాడుతుండు. నీ అవనే చదువుకుందామని పుస్తకం పడితే మొత్తం పాటలు గుర్తుకొస్తున్నాయి. నేనేం చేయాలా చెప్పు.